హాయ్ హలో వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పిఆర్ ట్రెండింగ్ వెహికల్స్. ఈరోజు నేనైతే మీ ముందుకి ఒక మంచి జానీ ట్రాక్టర్ తీసుకొచ్చాను ఫ్రెండ్స్. ఈ జానీ ట్రాక్టర్ యొక్క వివరాలు తెలుసుకునే ముందు మీరు కనుక మన ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఇలాంటి మరిన్ని మంచి అప్డేట్స్ కోసం అయితే పక్కన ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేయండి ఫ్రెండ్స్. ఇక వివరాల్లోకి వెళ్తే ఈరోజు మన ఛానల్కి వచ్చిన ట్రాక్టర్ వచ్చేసి dheere 5045D అండి. ఈ ట్రాక్టర్ అయితే వీడియోలో చూపిస్తున్నట్టుగా చాలా నీట్గా అండ్ కొత్తగా ఉందండి. ఈ ట్రాక్టర్ అయితే 2016 మోడల్ అండి. ఈ ట్రాక్టర్కి ఎటువంటి రిపేర్స్ కానీ డ్యామేజెస్ అని లేనట్టు ఓనర్ అయితే చెప్తున్నాడు. అండ్ అలాగే ఈ ట్రాక్టర్ పైన కూడా ఎలాంటి ఫైనాన్స్ లాంటివి కూడా లేనట్టు ఓనర్ అయితే చెప్తున్నాడు ఫ్రెండ్స్. ఈ ట్రాక్టర్ చాలా నీట్గా ఉన్నట్టు, అంటే ఎటువంటి ఎక్కువ యూజ్ చేయనట్టు, ఎక్కువ దమ్ము చేయనట్టు అయితే ఓనర్ అయితే చెప్తున్నాడు ఫ్రెండ్స్. ఇది ఒక మంచి అవకాశం అండి, మిస్ చేసుకోవద్దు. ఈ యొక్క ట్రాక్టర్ని తక్కువ ప్రైస్లోనూ అమ్మడానికి ఓనర్ అయితే సిద్ధంగా ఉన్నట్టు చెప్తున్నాడండి. అండ్ ఈ ట్రాక్టర్ యొక్క టైర్లు చూసినట్లయితే కొత్త టైర్లు అండి, సిల్లి టైర్లు రీసెంట్గా చేంజ్ చేయడం జరిగింది. 4 టైర్లు కూడా మంచి గ్రిప్ ఉన్న టైర్లు అండి, చాలా బాగున్నాయి. 90% కంటే ఎక్కువ ఉన్నట్టయితే మీకు వీడియోలో కనిపిస్తుందండి. ఈ ట్రాక్టర్కి ఎటువంటి యాక్సిడెంట్లు కానీ ఏం జరిగినట్టు ఓనర్ అయితే చెప్తున్నాడు ఫ్రెండ్స్. ఈ ట్రాక్టర్ యొక్క లొకేషన్ అయితే ఓనర్ నాకైతే సెండ్ చేయలేదు ఫ్రెండ్స్, బట్ కాంటాక్ట్ నెంబర్ అయితే ఇచ్చాడు. ఎవరికైనా ఇంట్రెస్ట్ ఉండి కొనాలి అనుకుంటే నేనైతే ఓనర్ యొక్క నెంబర్ కింద డిస్క్రిప్షన్లో ఇస్తానండి. ఆ నెంబర్కి కాల్ చేసి మీరు పూర్తి వివరాలు అయితే తెలుసుకోవచ్చు. అండ్ ఈ ట్రాక్టర్కి ఓనర్ అయితే కేవలం 4,70,000 రూపాయలు, 4,70,000 మాత్రమే చెప్తున్నాడండి. ఈ రేట్ అయితే ఫిక్స్ ఏం కాదండి. మీరు ట్రాక్టర్ చూసుకునేటప్పుడు కొనుగోలు చేసుకోవాలనుకుంటే బార్గెనింగ్ అయితే మాట్లాడుకోవచ్చు అండి. టైంపాస్కి మాత్రం కాల్ చేయొద్దు ఫ్రెండ్స్, ఇంట్రెస్ట్ ఉన్న వాళ్ళు మాత్రమే కాల్ చేయండి. ఇది ఒక అద్భుతమైన అవకాశం ఫ్రెండ్స్, మిస్ చేసుకోవద్దు. ఓకే ఫ్రెండ్స్, ఈరోజు మన ఛానల్ వచ్చిన అప్డేట్ అయితే ఇది. మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకున్నట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.